พี่น้อง ข่าวใหม่ข่าวล่ามาแรง บ่แจ้งพี่แจ้งน้องบ่ได้ ข่าวใหม่ๆ สดๆ ร้อนๆ หมอลำนางเอกหมอลำชื่อดัง แต้ว สุกัญญา ตอนแรกว่าสิออกจากวงระเบียบไปอยู่วงนั่นวงนี้ ความจริงไม่ได้ไปอยู่วงไหนๆ ทั้งสิ้นนะ เพราะว่าแต้ว สุกัญญาจะตั้งวงของตัวเอง ในนามวงของนางเอกเสียงแจ๋วแต้ว สุกัญญา พะนะว่านะ อุ้ย แต่ก่อนนี่มาไปอยู่วงนั้นวงนี้เนาะ ขอเว้าย้อนรอยถอยหลังนิดหนึ่ง ก่อนหน้านี้อาทิตย์สองอาทิตย์ที่แล้ว มีข่าวหนาหูว่านางเอกดังจากหมอลำใหญ่จะย้ายสังกัด เขาก็พากันสงสัยว่าเป็นไผน้อ อย่างหูหน่อยฟัง ในที่สุดก็เปิดเผยว่านางเอกคนนั้นคือแต้ว สุกัญญา พ่อเอ๊ะ ระเบียบวาทะศิลป์ก็ออกมาเปิดเผยว่า แต้วมาอำลาสิลาวงหลังจากปิดฤดูกาลปีนี้ แล้วพ่อเอ๊ะว่าไปอยู่ใดก็ดีเบิดลา เป็นวงของลูกๆ ระเบียบ พะนะว่านั่นน่ะ เฮาก็เข้าใจว่าเป็นวงลูกๆ ระเบียบ ลาวสิไปอยู่กับลูกระเบียบผู้ใดน้อ ไปอยู่กับหมอลำใจเกินร้อย บอย ศิริชัยบ่ นี่ก็ลูกระเบียบ ไปอยู่กับหมอลำขวัญใจแฟนๆ แมน จักรพันธ์บ่ นี่ก็ลูกระเบียบ หรือว่าไปอยู่กันกับซันเล้าบันเทิงศิลป์ บูธ จักรพันธ์บ่ นี่ก็ลูกชายระเบียบ หรือว่าจะไปอยู่กันกับหมอลำเสียงวิหค นก พงศกร นี่ก็เป็นลูกชายระเบียบ พี่น้องเอ๋ย โดยเฉพาะมีข่าวหนาหูบอกว่าเห็นถ่ายรูปคู่กันกับนก พงศกร กันผู้จัดการใหญ่หมอลำแฟนคลับ.com นั่นแหล้ว เอามาโพสต์นั่นน่ะ หมอลำแต้ว สุกัญญากับนก พงศกรถ่ายคู่กันหัวจุกันอยู่นั่นน่ะ แล้วลาวก็เขียนโพสต์ว่า ผู้จัดการใหญ่น่ะเขียนโพสต์ว่า พี่นางเอกคนสวยกับน้องชายพระเอกคนหล่อ พะนะว่า เขาแฮ่งพากันสงสัยว่าต้องไปอยู่หมอลำคณะที่นกสร้างขึ้นใหม่ ตั้งใหม่เป็นวงสอง คือวงอลังการโชว์แน่นอน พะนะว่านั่นน่ะ อีกโพสต์หนึ่งผู้จัดการใหญ่ก็มาโพสต์นี่ว่า นางเอกเสียงจุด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  สิมาประจำอลังการโชว์ โอ้ย แฮ่งเฮ็ดให้คนสงสัยพี่น้อง ว่าแต้ว สุกัญญาจะต้องมาอยู่กับนก พงศกร มาอยู่กับหมอลำอลังการโชว์แน่นอน มีแต่เสียงลือเสียงเล่าอ้าง แต่ว่าตัวแต้ว สุกัญญาเองยังไม่พูดใดๆ ทั้งสิ้น บัดนี้มันมีโพสต์ล่าสุดของพระมหารัฐธรรมนูญ พระอาจารย์รัฐธรรมนูญ ใส่ชื่อเพจว่าเกิดเป็นคนบ่พ้นคำนินทา ลาวโพสต์ตอน 2 โมงเช้าของวันที่ 21 โพสต์ว่าจังซี่ล่ะ 14 เมษายน 2569 ทำการแสดงวัดบ้านห้วยกองสี หมอลำเสียงแจ๋วแต้ว สุกัญญา หมอลำมีรูปผาสาก รูปฮ้าน โชว์เรียบร้อย วันที่ 14 เมษา ปี 69 มาแสดงที่วัดบ้านห้วยกองสี หมอลำเสียงแจ๋วแต้ว สุกัญญา ป๊าด ไปเฮ็ดรูปผาสาก ไปเฮ็ดฮ้านเวทีแต่ความใดวะ โพสต์ตอน 8 นาฬิกา เพื่อความมั่นใจ มีคนเข้าไปถามพระอาจารย์หลาย แม่นแท้ติ ราคาเท่าไหร่ แม่นอีหลีบ่ครับพระอาจารย์ หลายคนก็เข้าไปถาม พระอาจารย์ก็เลยมาโพสต์ตอน 18 นาฬิกาอีก สรุปจ้างแล้ว หมอลำเสียงแจ๋วแต้ว สุกัญญา 14 เมษายน 2569 วัดบ้านห้วยกองสี ตำบลตูมใต้ อำเภอกุมภวาปี จังหวัดอุดรธานี พี่น้องเอ๋ย จ้างแล้วก็แสดงว่าเฮ็ดวงแล้วเท่านั้นแล้วเนาะเฮ้ย อุ้ย แน่นอนแต่ว่าขนาดยังไม่เปิดเผยทีมงานนะ ยังไม่เห็นว่าฟอร์มทีมงานว่าเป็นใครอะไรทำไมบ้าง นางเอกมีใครบ้าง พระเอกมีใครบ้าง ทีมตลกพิธีกรเป็นใครบ้าง ขนาดยังบ่ได้นำเสนอเด้ มีคนมาจ้างแล้วเรียบร้อย วันที่ 14 เมษา ป๊าด แสดงว่าแบ็คกราวด์ลาวดี หลังบ้านลาวดี พี่น้องเอ๋ย แต่ว่าก็รอติดตามตอนต่อไปว่าเรื่องราวจะเป็นยังไงแน่ๆ เพราะว่าตัวของแต้ว สุกัญญายังไม่ออกมาเว้ามาจาสักคำ อันนี้ก็เป็นผู้นั้นโพสต์ อันนี้ก็เป็นผู้นี้โพสต์ โอ้ แต่ว่าพระอาจารย์โพสต์นี่ก็เป็นตาเชื่อได้เด้ ลาวว่าจ้างแล้ว จ้างแล้ว พะนะว่า พระอาจารย์รักษาการเจ้าอาวาสวัดห้วยกองสี พี่น้องเอ๋ย ลาวมาโพสต์บอกว่า ตกลงจ้างแล้ว แต้ว สุกัญญา 14 เมษา 69 แน่นอน พะนะว่า เรามาติดตามตอนต่อไปว่าข่าวเรื่องแต้วจะเป็นยังไงกันแน่ เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ